자기보다 못한 자를 벗으로 삼지 마라. 이 말은 공자의 명언인데요. 비슷한 명언으로 오프라 윈프리가 이야기한 여러분을 더욱 높이 올려줄 사람만을 가까이 하세요가 있습니다. 자기보다 뛰어난 친구를 사귀어야 인생에 도움이 된다라는 의미는 10분 이해하지만 본인보다 뛰어나다라는 걸 평가하기에도 무리가 있고 뛰어난 사람이 진심으로 친구가 되어줄지도 의문입니다. 거기다가 본인보다 못하지만 배울 점이 많은 경우도 분명히 있고요. 친구는 가려서 사귀어야 되는 게 맞고 인성 쓰레기는 반드시 걸러야 합니다. 어려울 때 사귄 진정한 친구는 인생을 풍요롭게 합니다. 어릴 적부터 사귄 오래된 친구는 나보다도 나를 더 잘 알고 있기도 합니다. 여러분, 진정한 친구 있으시죠? 오늘 만나러 가보세요.